สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้มากับเชฟจานได้เป็น ครับผม ต้มซุปหางงัวครับ เบิ่ง สิปรุงสู่เพิ่นกินนะมื้อนี้ บ่าวดำโชว์ฝีมือมื้อนี้ น้ำนัวมันมานำหลังครับ น้ำนัวนี่ เอาแบบฮ้อนๆ โอ้ ในนี้ก็ยังอยู่เด้อพี่ ใส่คุครับ มื้อนี้ใส่คุ เปลี่ยนแนวเพิ่นว่า มื้อนี้ให้น้องชายปรุงสู่ซิมลองเบิ่ง เอาสิเผ็ดๆ แล้วเนาะ ครับ โอ้ ผม เผ็ดแท้ๆ บักพริกอันนี้นะ หอมแล้วบ่ ฮะ หอมบักพริก กลิ่นหอมเลยได้บ่าวดำเว้ย บีขมๆ บีขวดครับมื้อนี้ ใส่หลายเป็นจั่งใดก็ โอ้ย ใส่หลายก็ขมอำลำพุ้นแหล้ว มาเด้อพี่น้องเด้อ สู่คู่สู่คน แซ่บๆ ฝีมือบ่าวดำมื้อนี้ ฮะ จวดผักหอม มีทั้งตีนแหน่ ทั้งพี่สังแหน่ก็ ทั้งหาง ทั้งหู กับเอ็นแก้วนำ เอ็นแก้วนำ น้ำนัวมันนี่ปรุงมาแต่เฮือนแล้วครับ นั่งใส่อยู่สวนปาล์มแล้วมื้อนี้กับเชฟจาน บรรยากาศเย็นๆ เนาะบ่าวดำเนาะ บรรยากาศ มันฮ้อนหลายมื้อแล้ว มันฮ้อนหลายมื้อ ว่าฝนสิตกกะมีแต่มื้ออื่นกับมื้อฮื้อครับ เพิ่นว่า ซิมดูเชฟจาน ครับผม พี่ครับ นัวบ่นัวเฮา เนี่ย จำใส่ทั้งแจ่วพี่ แจ่วกับแจ่วขมๆ คือกันครับ เอ้า ซิมเลยจานเลย ซิมฝีมือ จัดหนัก บ่าวดำ จัดเต็มโลดเฮามื้อ นี้ ซิมน้ำมันก่อน ขมได้การพอดีบ่ คักบ่าวดำ เอ้า คักกะกินกับข้าวโลดแล้วเชฟจานเอ้ย บาดนี้ อย่างจวด ข้าวกับเครื่องติ๊บ แซ่บๆ บ่ได้มาฝากตอนพี่น้องสองมื้อสามมื้อ ย้านพายุครับ เลยบ่ได้ลงมา ขอโทษขออภัย ถ้าแต่ฝนสิตก เอ้า ดึกเลยเชฟจานเฮา แจ่วขมๆ ผักกาดหิน โอ้ เอ็นแก้ว พอดีกรุบๆ เนาะบ่าวดำเนาะ ครับ ใช้เวลาต้มครึ่งมื้อครับ ต้มกินเองครับ ชุดใหญ่หนึ่ง คักเลย สูตรบ่าวดำมันขมลำ หางครับ หางงัว หมากถั่วหยังบ่าวดำนี่ หมากถั่วปีบ่เคย โอ้ ประเภทงัวนี่แซ่บเบิดเนาะเชฟจานเนาะ แม่น บ่ได้ถิ่มจักอันเพิ่นว่า แต่ขี้มันก็ยังบ่ได้ถิ่มได้บ่ล่ะ แม่น ใส่กับข้าวที่ยังฮ้อนๆ เพิ่นเอาไว้แห้ง เอาไว้ร่อนนำหลังครับ ตีนงัว ลำเนี่ยนี่แม่เนาะ มันจั่งแซ่บเนาะ แม่น บิ่งกันนะ คุยแจ่วคำใหญ่จักบาดวะ เอาเลยครับ โอ้ย เหือโพดแหละ โอ้ย ขอโทษขออภัยเด้อพี่น้องเด้อ หมากพริกแม่ครัวครับ แล้วเป็นหยัง แล้วจ่มเองบ่ แล้วจ่มหลาย มันก็เลยเผ็ด เว้าหยอกกันไป เนาะ ครับเนาะ บ่าวดำเนาะนี่เนาะ ใส่น้ำต้มสีนัวๆ หนัง ใส่เลย อ่อน เอ็นแก้วเสียบจาน โอ้ พอดีนะ บ่าวดำ บ่เปื่อยแฮงไปแล้ว พอดียำ ปุ๊บปุ๊บปุ๊บ ใส่กระบาด บรรยากาศร้อนๆ สิตกก็บ่ตก พอดีตัวให้สาดไฟโคมอยู่เรื่อยได้บ่ล่ะ แม่น ฝนตกการอึ่งครับ บ่าวดำก็ว่ามันอาบน้ำเลยพี่น้องเอ้ย ฝนบ่ตกมันเลยฮ้อนเอาเนาะ บ่าวดำเนาะ ทั้งเสียบจาน สดใส่กับแจ่วมึงดู อันนั้นมันคัก ผมอยู่ของพอดีคัก บ่าวดำ มันอำลำ โอ้ ใส่ฮ้อนเหือฟดคือกันได้เสียบจานเด้ โอ้ อากาศก็ฮ้อนมาสด ยังก็ไปเดินนะ ซุปหางวัวซะบ่แม่น มันฮ้อน เข้ากับบรรยากาศเลย อันนี้แห้งก่อนเด้อ บ่าวดำเด้อ เอาเลยครับ เอาเลย ใส่เบิ่งตัว ว่ามันแสบในวางอันนี้เด้อ วางเอ็นมัน แม่นเบิ่ง หางหน่อย เพื่อสิได้กินบ่แม่นน้อยชั่วโมงนะ บ่าวดำเนาะ เอาเสียบจาน แซ่บ เดี๋ยวก็ผักหาดหินมึงตัว ใส่กับผักกาดหิน ว่ามันจ้ำวาซาบิบ่ บ่าวดำ ออกหูดังหินโลด ซุปเปอร์ก่อน ซุปเปอร์ตีนพี่น้อง โอ้ ต่อมาพี่ เอา ดึงบาดนี้เทพจาน โอ้ย เปื่อยคักเปื่อยแน่เนาะ ซดเอาเด้อ เทพจานเด้อ ทั้งแซ่บทั้งเผ็ดทั้งฮ้อน เอาเล่มเอาเทพจาน กินข้าวซุ่มพี่ซุ่มน้องเนาะ แซ่บ สองสามมื้อแล้วเนาะ บ่ได้กินนำกันเนาะ บัดนั้นเนาะ ไปกับข้ายาก ให้เทพจานเอาหางครับ ทางเอ็นแก้วทั้งพี่ บ่ดำสีแฮน ของแท้บ่เทพจาน ครับ มื้อนี้ก็กินเบิดเป็นโตคือเก่าได้บ่ดอก แถมนัวเก่า แม่น อิ่มบ่เทพจาน ฮะ อิ่มอยู่บ่ เออ แต่หน้ามันนัวๆ ตุ๊ เอา แซ่บหลายพี่น้องเอ้ย เออ เอาเกลี้ยงเทพจานเลย เพิ่นว่าแซ่บ เพิ่นว่าบ่ดำเฮ็ดสู่กิน เพิ่นเฮ็ดสู่กินก็แซ่บคือกันครับ มื้อนี้ให้บ่ดำเฮ็ดสู่กินเบิ่ง เฮ็ดสู่กินแซ่บๆ นัวๆ ทางตอนพี่ตอนน้อง เอา ฝากพี่ตอนน้องกดไลค์กดแชร์กดติดตามเป็นกำลังแรงใจเด้อครับเด้อ บ่าวดำกะบ่ค่อยมีเวลาเนาะ ช่วงนี้กะสิยากๆ แน่ครับ กะต้องขอโทษขออภัยนำพี่น้องหลายๆ เพิ่นกะสามมื้อเต็มๆ ครับ บ่ได้มาหาพี่หาน้อง ความฝนตกแฮงนี่ สิหาอึ่งแม่ไข่ดอกมาสู่พี่สู่น้องกิน เอ้า ขอบคุณพี่น้องหลายๆ เด้อครับเด้อ ขอบคุณทุกๆ คอมเมนต์ ขอบคุณทุกๆ การติดตามรับชมเป็นกำลังแรงใจ สำหรับคลิปนี้ขอขอบคุณครับ